শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি আলাইহি, আল্লাহর অলি। তানর যে ইমান, বাংলাদেশর হকল মানুষর ইমান যদি এক পাল্লায় তুলা যায়, হজরত শাহজালাল মুজাররদে ইয়ামনির ইমানর সমান অইতো নায়। অইবো নি বা? অইতো নায়। কেনে অইতো নায়? তানর ত্যাগ আমার ত্যাগ নায়, তানর ইমান আমার ইমান নায়, তানর ক্ষমতা আমার ক্ষমতা নায়, তানর আমল আমার আমল নায়। তান বাড়ি আরব দেশে, আমার বাড়ি বাংলাদেশে। তানরে আনছে ই দেশে কিসে? গাড়ি নাই, বাড়ি নাই, নারী নাই, একমাত্র যদি আল্লাহ পাওয়া যায়, এই আল্লাহর আশায় গাড়ি বাড়ি ফালাইয়া তাইন আইছইন আল্লাহরে খুশ করার দায়। না আর কুনটার দায়? আমরার মানুষ লন্ডন আমেরিকা যায় টেকা পাইবার দায়, শাহজালাল গাড়ি বাড়ি ফালাইয়া আইছইন কিতার দায়? আল্লাহ পাইবার দায়। এরলাগি এনর ত্যাগ আর আমার ত্যাগ সমান নি বা সাব? সমান নায়। আল্লায় ফরমাইরা, "إذا قال العبد المسلم لا إله إلا الله خرقت السماوات حتى تقف بين يدي الله।" যে মুসলমান আমারে মানে, আমার শানে একবার লা ইলাহা ইল্লাল্লাহর জিকির টানে, ই জিকিরটা আসমানো রয় না, জমিনো থাকে না। সাত আসমান, সাত জমিন ফারিয়া স্বয়ং আল্লাহর আরশে আজিমো গিয়া মোকাবিলা না করিয়া পারে না। فيقول الله اسكني। আল্লায় ফরমায়, "এ কলিমা তুমি থামবায়, তুমি কেনে কাঁপরায়?" তুমার কম্পন দেখিয়া দেখিয়া রে কলিমা, আমার আরশে আজিমো কম্পন শুরু অইয়া যায়, বিদায় বলছি তুমি থামবায়। فتقول كيف أسكن ولم يغفر لقائلي। কলিমায় কয়, "আল্লাহ, তুমি মরে কিলা থামাইবায়? থামাইলে মানতাম নায়। যে মানুষে পাঠ করছে, মরে পাঠাইয়া দিছে, যে পর্যন্ত তার আশা ভরসা তুমি পুরাইতায় নায়, আমি কলিমা তুমার আরশে আজিমো শান্তি পাইতাম নায়।" আল্লায় ফরমাইন, "ما أجريتك على لسانه إلا وقد غفرت له।" এ কলিমা তুমার জানা নাই, তুমি যে মানুষর দ্বারা, যে জিব্বার দ্বারা উচ্চারণ অইয়া আমার দরবারো আইলায়, তুমি আসার আগে আমার দরবার থাকি আমার বন্দার আশা বাসা সম্পূর্ণ পূরণ অইয়া যায়। তুমি আইছো আমার দরবারো পরে, আমি আমার বন্দার বাসনা পুরাইয়া দিলাইছি, তুমি আমার দরবারো আসার আগে। শাহজালাল রহমতুল্লাহি আলাইহির ইমান অলা আছিল, তাইন যেমনে আল্লাহু আকবার কইছইন, অখান হুনার পরে পরে আল্লায় এই জালিম সরকার গৌড়গোবিন্দর ভিতরর মাঝে ডর হারাইছইন। আল্লায় কইন, এই ফেরেশতারা কে আইছে, কেনে আমার আরশে আজিমে কাঁপে? ফেরেশতা অকলে কইছে, "আল্লাহ, তুমি দেখরায়, চিনরায়, এরপরে কেনে মাতরায়?" আল্লায় ফরমাইন, "তানর মাতটা তুরার লগে মাতার দায়, আমার মন চায় মাতবার দায়, তুরা কইতায় কে?" তারা কইছে, "ইন শাহজালাল, তুমার এক অলি আইছইন তুমার নবীর কলিমার দাওয়াত দিবার দায় সিলেট জাগাবায়। তানর উচ্চারণ ধ্বনি অইছে আল্লাহু আকবার, অউ আপনার আরশে আজিম কাঁপিয়া যায়।" আল্লায় কইন, "রে ফেরেশতা অকল, তুরা সাক্ষী থাকবায়, সমগ্র অঞ্চলের মানুষর ইমান যদি এক পাল্লায় তুলা যায়, এই মানুষর ইমানর সমান করতাম নায়, এই মানুষটা আমার বন্ধু অইয়া যায়। পড়া ঠিক আছে, মানুষও ঠিক আছে, যাও, যাও, যাও। ভয় লাগাও, আতঙ্ক ছড়াও, সিলেটের সরকার জালিম গৌড় গোবিন্দরে ই দেশ থাকি তাড়াও।" অউ তো ভাগিয়া গেছে। ই দেশটা স্বাধীন অইছে, বাংলাদেশ স্বাধীন অইছে, 30 লক্ষ মানুষ মাইরা ফালাইছে। এরপরে পাকিস্তানে ছাড়িয়া গেছে, ইন্ডিয়ায় সাহায্য করছে। কত হাজার কামান ক্ষয় অইছে, লেখা-জোখা নাই। 30 লক্ষ মানুষ মরার পরে ই দেশে স্বাধীনতা পায়। সিলেট যে স্বাধীন অইছে, 30টা বিলাই নি মারতায়, দেখাইতায় পারবায়? মানুষ মরা দূরর কথা, 30টা বিলাই মরছে না। ই দেশ স্বাধীন অইয়া যায়, মাগনা নায়, এমনে নায়। ই ডরটা কে হারাইছে? গৌড় গোবিন্দর কইলজায়। কে হারাইছে? ই যুদ্ধ হি যুদ্ধ নায়, ই যুদ্ধ হি যুদ্ধ নায়। বিনা যুদ্ধে দেশটা ছাড়িয়া গৌড় গোবিন্দ যায়, ই ডরটা হারাইছে তার কইলজার মাঝে আল্লায়। আল্লায় কইন, "ভাগ, নাইলে মরবে, যুদ্ধ কিলা করবে?" অউ গৌড় গোবিন্দে কইছে, "রে, ওই রে, শুনো, ইনো যুদ্ধ করা ঠিক না। যে বেটায় চিৎকার মারলে ওয়াল ভাঙ্গিয়া ফালায়, এর লগে যুদ্ধ করা ঠিক অইতো নায়।" তোরা শুনছ সেই আজান ধ্বনি আজও হইতেছে, সিলেট প্রথম আজান ধ্বনি জালাল দিয়াছে। আজানটা কে দিছে? জালাল দিয়াছে। অনে তুমরা যারা মাজার ভাঙবার চেষ্টা করবায়, একজরা খিয়াল করবায়, কিতা কররায়? পূজাত যাইরায়, শুকরিয়া আদায় কররায়, আর মাজার ভাঙ্গিয়া অতা কিতা কররায়? উল্টা নিবো। ও রাম, আমার সাবে কইতা, "রাম সমঝারে রাম, উল্টা সমঝাইলে রাম।" রামে দোয়া কবুল করছে, উল্টা করছে। হিন্দু এক ফকির, টেকা পয়সা নাই, অনে গেছে ভিক্ষা করবার লাগি তিন রাস্তার মাঝে। গিয়া কয়, "ও রাম, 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 টেকা দে, টেকা দে।" টেকা, টেকা দিত। এক ধনী বেটা যার, কর, "দূর, এ তুই মানুষ বে। দে যাই 1 টেকা।" 1 টেকা দিলে, "ধরো বা।" 1 টেকা পাইয়া কয়, "রাম রে, টেকা দিলে রে রাম, আমি আটতাম পারি না, পাও শক্তি পাই না, আমারে একটা ঘুড়া দিবায়। ও রাম, আমারে ঘুড়া দে, ঘুড়া দে।" 1 টেকা দেছাই দেছাই লিল্লা দিলায়, আলর বলদ লিল্লা দিলাইবায়। ও ফকির ঘরর ফকির, অতা লিল্লা দিননি। আস্তা দিন কইছে, "রাম রে রাম, ঘুড়া দিবায়।" এক দারোগা গেছে আসামি ধরবার দায়, আগে গাড়ি আছিল না, আগে আসামি ধরতো, ও আইটা যাইতো, ঘুড়া চড়িয়া যাইতো, আসামি ধরতো, আসামি পাইছে না, ইটা আছিল ঘুড়ি, দারোগার ঘুড়া ইটা ঘুড়ি আছিল। ও ফকিরর সামনে আইয়া নু প্রস্রাব অইগেছে, বাইচ্চা দিলাইছে। অনে ঘুড়ার বাইচ্চা আর গাভীর বাইচ্চা, বাইচ্চা কুলো না লইলে ঘুড়া থইয়া যায় না। এখন দারোগায় দেখে, ইটা তো যদি লই রে বাবা, আমার পোশাক পরি যাইবো। আগে কাপড়র যে দাম আছিল, তাইন কইতা পারবা। অনে তো আমারও পাঞ্জাবি সাতটা, আপনার প্যান্ট 10টা, আছে নি বা? আগে কাপড় খুঁজিয়া যাইতা বিয়াত, শার্ট নাই, চাদর নাই। হি? এখন দারোগায় কইল, "রে বাবা, ই কাপড় পরাইলে অইতো নায়।" চাইরোবায় চাইয়া থাকে, মানুষ উনুষ নাই। আখতা দেখে অউ ফকির। "এই, ইনো কে?" বলে, "স্যার, আমি।" "তুই কে?" বলে, "আমি ফকির।" বলে, "উঠ।" "আপনে কে?" বলে, "আমি দারোগা।" "ওই স্যার নি?" বলে, "ওই স্যার মানে না, ও ঘুড়ার বাইচ্চা লো, ঘুড়ার বাইচ্চা লো। ভাই, আমার বাড়িত নিয়া দিয়া, থানাত নিয়া দিয়া।" ও চাইরো টেঙ্গো ধরিয়া ঘুড়ার বাইচ্চারে কান্দো লইছে। লইয়া কয়, "রাম রে রাম, বুঝলাইলে রাম, তবে উল্টা বুঝলায়। আমি কইছিলাম ঘুড়া চড়তাম, অনে ঘুড়ারে আমারে চড়াইলায়। রাম, রাম, দোয়া কবুল অইছে, উল্টা দোয়া করলায়। আমি কইলাম আস্তা দিন, আমারে ঘুড়া দিতায়, বাড়িত নেওয়াইতায়। অনে তুমি আমার উপরে ঘুড়া তুললায়, দোয়া কবুল অইছে, উল্টা দোয়া কবুল অইছে।" তো যারা মাজার ভাঙরায়, উল্টা কাম কররায়। কিবায় দেবতারে খুশি কররায়, আর মাজার ভাঙবার সাহায্য কররায়। ইটা মুসলমানর কাম কররায় নি? সায়াতি জামানুন আলা উম্মতি দুফিনা মিন সুম্মতি। হুজুরে ফরমাইরা, অদূর ভবিষ্যতে এমন এক যুগ আসবে, আমার উম্মত অইয়া আমার সুন্নতর দফন করবো আর কাফুরি কামো সাহায্য করবো। সাহায্য করে না? হিনো গিয়া কয়, "আল্লায় 16 বছর বাদে কিলা দুর্গারে দেখাইলা, অউ শুকরিয়া কররাম।" ইবা গিয়া মাজার ভাঙে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। অতা নি বা ধর্ম? না। কাদ আফলাহা মান তাজাক্কা। এই মানুষ তো সফলতা অইয়া যায়, যে মানুষ আল্লার চিন্তায় তার অন্তর আত্মারে বিকশিত করিলায়। ওয়া নাহান নাফসা আনিল হাওয়া, ফাইন্নাল জান্নাতা হিয়াল মাওয়া। যে মানুষর মনে যা চায় তা করতো নায়, ই মানুষর ঠিকানা জান্নাতি অইয়া যায়। মানে মনে চায় নি ভালা কাম করা যায় না, মনে সব সময় কবায় ভালা কামো নায়। অউ যাও বাড়ি গিয়া কও চাই মনরে, কিতা বা ঘুমাইতায় না অজু করিয়া নমাজ পড়তায়? মনে কিতা কইবো? অত সময় ওয়াজ হুনলায়, আর কিওর নমাজ? উঠো, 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 আত পা ঠান্ডা অইগেছে। আছে না? অউ সময় কইতায়, "আমি তোর কথাত নাই রে, ও ঠান্ডা অই যাউক, আর অই যাউক।" অখান যে কই দিবায়, অলি আল্লাহ অই দিবায়। কথা বুঝছো? অলি আল্লাহ মাংনা নি বা? অলি আল্লাহ মাংনা নায়। মুরব্বি অকলে কইন, "আটু মিয়া দুধ ভাত গোলাম মিয়া খাটা, এরপরে পাইতায় ফকির আলী বাটা।" ফুলতলি সাবে কইন না, ফকির আব্দুল লতিফ, কিওর ফকির? পেটের ফকির নই রে আমি, ভিক্ষা নিব থুড়া। চেয়ে দেখো প্রেমাগুনে তোমার প্রেমের ফুড়া, মৌলা দরজায় ভিখারি খাড়া। হকল ফকির অলি-উলিয়া ভিক্ষা করার ফকির নি বা? তে আল্লার ফকির। ইমাম আজম আবু হানিফায় ফরমাইরা, "يا مالك كن شافعي في فاقتي، إني فقير في الورى لغناك." আল্লার নবীর মাজার শরীফর, কদম শরীফর পাশে বইয়া ইমাম আজমে পড়রা, "يا مالك كن شافعي في فاقتي", হে আমার মালিক, তুমি আমার ভয়াল বিপদের মাঠে আমার সুপারিশকারী অইও। আমি আবু হানিফা তুমার ফকির অইয়া আইছি তুমার দরজায়, তুমার ভিক্ষা না দিলে আমার জান বাঁচতো না। তা ফকিরর ভিক্ষা নি, নবীর ভিক্ষা। "إني فقير في الورى لغناك", আমি কিন্তু ফকির না নবী, আমি ভিক্ষা করি না, টেকা লাগি কেউর গেছে যাই না, তবে তুমার গেছে ভিখারি না সাইজ্জা আমি পারি না, তুমার ভিক্ষা না নিলে আমার জান বাঁচে না। হযরতে আবু হানিফা রহমতুল্লাহি আলাইহি এমন ধনী মানুষ, তান যুগত তান মতো ধনী মানুষ কেউ ছিল না, দাতাও কেউ ছিল না। তানর ছেলেরে পড়াইবার দায় এক মেসাব দিছইন জাগি তান বাড়িত। মেসাবে 3-4 দিন পরে কইলা, "হুজুর, আমার বাড়ি থাকি অসুবিধা অইছে, আমি আর জাগির খাইতাম না, যাইমুগি বাড়ি বায়। দয়া করি আপনে মনো চাইয়া কুন্তা নিবায়, আমার বিদায়খান দিলাইবায়।" বুলে, "হুজুর, বাড়িত অসুবিধা থাকলে যাইতায়, তে আমার ফুয়ারে কিতা পড়াইলায়?" বুলে, "আপনার ফুয়ারে আমি সুরা ফাতিহা পড়াইছি।" ইমাম সাব খাড়াও, দাঁড়াও। ঘরো গেছইন, গিয়া একটা খাম তান আতো দিছইন, তা কইলে, "ইমাম সাব, আমার ছেলে সুরা ফাতিহা পড়াইলায়, ই ফাতিহার বিনিময় তুমারে দেওয়া সম্ভব নায়, এই একটা খাম দিলাম, আপনে যা মনে চায় তা খাইলিবায়, তবে তুমার বিনিময় উপযুক্ত দিবার ক্ষমতা আমার নাই।" ইমাম সাবে দেখলা, তান ছেলেরে ফাতিহা পড়াইয়া যে হাদিয়া পাইছলা, ই খামর ভিতরে 4500 দিরহাম। ইটা কুন সময় বা? যে সময় টেকায় 8 মন চাউল পাওয়া যায়, এর বহু আগের জমানায়। নবাব শায়েস্তা খাঁর আমলো টেকায় কয় মন চাউল পাওয়া যাইতো? 8 মন। হউ সময় ইমাম আবু হানিফা সাবে সুরা ফাতিহা পড়ানির কারণে তান ছেলের উস্তাদরে 4500 দিলা। এখন ইমাম সাবে কুরআন শরীফ খতম করিয়া ফুয়ারে বাড়িত পড়াইলা, এখন লুঙ্গিও দিতায় নায়। এখন লুঙ্গি দিতায় নায়। ছেলেরে ইংলিশ পড়াইতায়, টিউটর রাখবায়, 12 দিন ক্লাস, 13 দিন ক্লাস, টেকা 3000 দিবায়। আর কিতা পাইবায়? Two or more words having complex make sense sentence. অখান পড়াইবার দায় টেকা 3000 দিলায়। ইমাম সাবে অত কষ্ট করিয়া কুরআন খানি পড়াইলা, সবক দিলা, 500 টেকা নাই, পাঞ্জাবিও নাই, পায়জামাও নাই। যাও যে সবাই, অতা নি বা ইসলাম, হে? অতা নি বা বিবেচনা। আর একটা কথা, একজন মানুষে কাজর মানুষ রাখিলায়, বউরে মাতায় না, ছেলেরেও কয় না। আব্বা, চাচা, তুমি আমার ঘরো আইবায়, 1 মাস থাকবায়, বিনিময়ে তুমি 10,000 টেকা মাসো আইবায়, ভাদো মাসো আমার সাথ দিলাইবায়, বৈশাখ মাসো আমার 1 মাসে দিলাইবায়, 10,000 টেকা পাইবায়। বউরে তাইন কইন না, ফুয়ারেও মাতাইন না। কত হাজার মাস? 10,000। আস্তা গ্রামর মানুষ মিলিয়া কয়, "হুজুর, আমরা গরিব গাঁও, তুমারে আমরা 10,000 দিতাম পারতাম নায়, 5,000-এ থাকবায়, নাইলে কিতা করবায়?" ইমাম সাবর আটা সবার আগে, দেখা সবার আগে, চলা সবার আগে। আটতে হিসাব আছে, বইতে হিসাব আছে, মাততে হিসাব আছে। ই বেটার অজু ঠিক না, হে সুন্দর মাইরা আলি ফুরাত যায়। এরপরে তানরে একলা 10,000 দিলাইবায়, কেউরে কইতায় না। আস্তা গ্রাম এখানে ইমাম সাবর বেতন 10,000 টেকা নায়, 20,000 টেকা নায়, কিতা লাগাইলায়? এ আমার জীবনে ইমামতি করছি না, করতামও নায়, সময় আছিল করার। আমার জীবনে ইমামতি করছি না, আর করতামও নায়, আমার লাগি না। ইমাম অইলো প্রথম শ্রেণীর মানুষ, ইমাম বাঁচলে গ্রাম বাঁচে, যার মাধ্যমে আল্লাহ অইতা। اقتديت بهذا الإمام। হাশরর মিলনতরি যারে বানাইবায়, এইন কিতা পড়ের আল্লায় জানে, আপনার জানা নাই। ই বেটারে আগে দিলাম, আল্লায় পাইবার দায়। মানে, অউ বেটার চিন্তা যুদি 12 মাস থাকি যায়, আল্লায় কই পাইতা? বেটায় কইলো, "পেট ভরে সে খেতে পায় না, অন্ন চিন্তা করবে কিসে, কাঙ্গাল হইলাম আপন দোষে।" সবার ঊর্ধ্বে তোদের মাথা, মাত্র কয়েকশো বৎসরের কথা। পৃথিবী কম্পিত ছিল তোমাদেরই ত্রাসে, দাসকথে আজ নামটা লেখা অশিক্ষার দোষে। ভাগ্যে ছিল এমনি দশা, আর জানি কি হবে শেষে, কাঙ্গাল হইলাম আপন দোষে। প্রথম শ্রেণীর ইমাম সাব যুদি একটা কাজর মাইনষর করে বেতন পায়, ই দেশো ইসলাম কিলা চালাইবায়? কাজী নজরুলে কইছিল, "এ নবী, এ দেশ নয় তোমার ইসলামের, নয় গো নবী গণমানুষের, এই দেশটা কার হিয়ার গরু ছাগলের।" সাবাস, সাবাস কবি। ইলা কুনু আলিমে কইতে পারবো? বেটা লেখিয়া গেছে গি, "ইয়া রাসূলুল্লাহ, ই দেশ ইসলামর নায়, ই দেশ বালা মাইনষর নায়, ই দেশো গরু বাছুরর ন্যায় শাসন করলে মানুষ ঠিক অইযায়।" গরুরে কিতা করইন বা? তৃতীয়া, বাড়ি দিলে এমনে অইয়া। ই দেশর মানুষ অলা। অউ সামরিক আইন বাড়াইছে, যুদি কয়, "এই, যে বা যারা নমাজ পড়তায় নায়, পথো পাইলে বাড়ি খাইবায়", দেখবায় আনা উজ্জা গেছে গি আগর কাতারো অয়। অজু নায় আগর কাতারো, কিতার দায়, নমাজ পড়তাম। ডান্ডার দায়। আছে নি বা? ই দেশর মাইনষে ডান্ডা ডরায়। অউ যে ফখরুদ্দিন চক্রাইছিল, মনে আছে নি বা, কিছু আগে কিতা করছিল? কত মাইনষরে উস্কিন ফালাইয়া ডুবাইয়া দিছে। কত নারী অকলর ব্লাউজও বাইরে আপনারা দিয়া দিছে, যাও। কেউর চুল হবাই দি, কেউর শার্ট ওলা বলা, ওলা, আনছি আনো, কাটিয়া দাও। অনেক এমপি আছে, মন্ত্রী আছে, নির্বাচন অইয়া গেছে, কোম্পানীগঞ্জর মাইনষে আমারে ভোট দিবায়, ঘরে ঘরে গ্যাস পাইবায়, বাইরে বাইরে রাস্তা পাইবায়। গ্যাসের আশায়, রাস্তার আশায় ভোট দিছে মাইনষে, পাস করি গেছে। 6 মাস অইয়া খবর নাই, মানুষ গেছে এমপির বাসায়, এমপি ঘরো থাকিয়া কয়, কইও আমি বাসাত নাই। এমপি ঘরো আছে, কইও আমি বাসাত নাই, কিতার দায়? এরার গেছে মুখ দেখাইবার ক্ষমতা আমার নাই, আমার কথা আমি ঠিক রাখতাম পারছি না, অনে কুনটা করা যায়। সরকার বলছে, সিলেট শহরর প্রত্যেক বাসাত গ্যাস দিবার টেকা আমার তহবিলো নাই। সিলেট থাকি 20 মাইল দূরই কোম্পানীগঞ্জ ঘরে ঘরে গ্যাস পৌঁছাইবায়, ইতা আমার বাজেট নাই, আমি তুমার কথাত নাই। এমপি পড়ি গেছে বেকায়দায়, অনে বাসাত থাকিয়া বলছে, "আমি বাসাত নাই।" আল্লায় কইন, "আমি ইলা জীবনে কইতাম নায়, যে যে সময় আমার দরবারো আইবায়, সব সময় পাইয়া যাইবায়। আমার দরবার 24 ঘন্টা খোলা তুরার দায়, অক্ষমতা আমার দরবারো কুনুদিন নাই।" যে কুনু অফিস 8 ঘন্টা, 12 ঘন্টা পরে তালা পড়ি যায়, তালা পড়ি গেলে কাম করাইতে পারবায়? আল্লায় কইন, "আমার অফিস নাই।" প্রত্যেকটা প্রাণের প্রাণে প্রাণে, জানে জানে আমার অফিস পাওয়া যায়। কুন সময় কে বিপদো পড়বায়, উফ কইবায়, দুখ পাইবায়, আমার নামে ডাকবায়, "ওহুয়া মাআকুম আইনামা কুনতুম।" যথায় তথায় ডাকলে আমার সাড়া পাইবায়। "উদউনি আস্তাজিব লাকুম" কইছি, মাগনা নায়। আমি একবারে তুমার ধারে কাছে আছি, দূরে নাই। আমি ছাড়া তুমার নিকটে পৃথিবীর আর কেউ নাই। কুন দুঃখে তুরা মরে মানতে নায়? মান যাল্লাযী সাআলানি ফালাম উতিহি। এমন কে আছে আমার দরবারো চাইবায়, আমি কইমু দিতাম নায়, জীবন গেলে আমি আল্লাহ ইলা অইতাম নায়। আবাখিলুন আনা ফায়ুবাখিলুনি আবদি। আমারে কি মানুষর ন্যায় কৃপণ মনে কররায়? কৃপণ মাইনষর গেছে মানুষ যায়, টেকা থইয়া কয়, "আমার গেছে নাই।" আমি আল্লাহ জীবনে কৃপণ অইতাম নায়। আমার মুইট খোলা আছে সব সময়, যা চাইবায় সব সময় পাইবায়। নাই নাই শব্দ আমার জাতর মাঝে নাই। যে যে সময় আইবায়, যা চাইবায়, আমার গেছে পাইয়া যাইবায়। তবে পাইতে অইলে পাওয়ার মতো যোগ্য অইতে অইবায়। যোগ্য কিলা? ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সাবরি ওয়াস-সালাহ। তুমরা আমার দরবারো সাহায্য চাইবায়, বিনিময়ে দুইটা বিষয় আগে আমারে দিবায়, বিস-সাবরি ওয়াস-সালাহ, ধৈর্য ধরবায় আর নমাজটা পড়বায়। আমরার গেছে ধৈর্যও নাই, নমাজও নাই। আস্তা জীবন পাত্তর ভাঙ্গবায়, দুখ মিটতো নায়। গাছ কাটবায়, গাম ফালাইবায়, কাম অইতো নায়। বলে, কেনে? বলে, মালিকর যে আসল শর্ত, আমার গেছে, আপনার গেছে নাই। সবরও নাই, ধৈর্যও নাই। আমরা বাঙালির সবর আছে নি বা? আমার বাপর এক ইয়ার, পাউসাত এক বেটা, তখন লন্ডন। আমারে খবর দিছইন দেখার দায়। তো মাতি মাতি কইন, "ভাতিজা, হুনছি তুমি ওয়াজ কররায় রে বা। আমার একটা ওয়াজ হুনবা।" "চাচা, কিতা কও চাই?" "বাপর ইয়ার তো বা।" বাপর ইয়ার, বাপর লাখান নি? বাপর বন্ধু, বাপর নিয়া। "চাচা, কইলাউক্কা।" বুলে, "কুরআন হাদিসর ওয়াজ নায় বা, দুনিয়াবি ওয়াজ।" "চাচা, কইলাউক্কা।" বুলে, "রে পুত, একটা ওয়াজ কররাম বেটা। রাশিয়া, আমেরিকা," অউ বেটা কইরা, "ব্রিটেন, ই তিন দেশর মানুষ তিনজন অইয়া যদি কানাকানি করিলায়, তুমি বুঝিলিও রে পুত, 3 মাস পরে একটা দেশ ধ্বংস করবো, কইতা পারতায় নায়। এরা কানাকানি করের দেশ ধ্বংস করার দায়।" বুলে, "আচ্ছা চাচা।" Italy, France, German, Japan, ই কয়েক দেশর মানুষ তিনজন এখান অইয়া যদি কানাকানি করিলায়, তে বুঝিলিও রে পুত, 3 মাস পরে একটা আবিষ্কার পাইবায়। এরা তিনজনে কানাকানি করে কুন্তা বানাইবার দায়, না বানাইয়া ছাড়তো নায়। "আচ্ছা চাচা।" আর তিনজন বাংলাদেশি মানুষ যদি এখানো বইয়া কানাকানি তিনজনে করিলায়, 3 মাস পরে রে বাবা তিনটা দরবার পাইবায়। এরা বইছে দরবার করার দায়। বুঝায়নি বাবা? কইলাম, "রে বাবা, তুমার তিনটা কথা হুনি আমার মাথা ঘুরায়। কথা তো আসলে হাছা। হাছা নি বাবা? অউ দেখবায়, আওয়ামী লীগ গেছে, আওয়ামী লীগর যত কাম আছে, বিএনপি কইবো, ইতা কুন্তাউ করতাম নায়, সব বাদ। Joe Biden fail মারছে, ট্রাম্পে হকল কাম কইরা যাইবো। অউ যে যুদ্ধ করছে, কইবো নি যুদ্ধ বাদ দেও, আইয়া কয় মারো, আরো বাড়াইবো। তারার মূলনীতি এক, তারার পররাষ্ট্রনীতি এক, আমরা বাঙালি এক নায়, কেনে এক নায়, আমরা আমরা নায়, আমরা আমরা নায়, আমরা কেউর হিতান রাশিয়ায়, আর কেউর হিতান আমেরিকায়। হাসিনা পাস করলে রাশিয়ায়, ইন্ডিয়ায় শান্তি পায়। খালেদা পাস করলে আমেরিকায়, লন্ডনে শান্তি পায়। দুইওটা কাফিরর দেশ, আমার নবীর কুন্তা নায়। মানো নি বা? দুইও কাফিরর দেশ, নবীর কুন্তা নায়। নবী আছইন গভীর জঙ্গলায়, অউ আমরার মতো যারা গভীর জঙ্গলায়, এরাউ নবীর মায়ায় শীত খায়, ঠান্ডা খায়, ওয়াজো আয়। কুনু মন্ত্রী, এমপিরে রশিদি বাইন্দা আনতা পারবায় ওয়াজো? কইবো, "Don't talk, don't disturb me, don't my worry, let them go, no need, সদে। আমার এই ব্যাপারে কইও না, আমি রাজ্যত নাই।" ই দেশো কিতা লইয়া ধর্ম চালাইবায়? আহসান হাবিব গেছলা, তান কাজী নজরুলে নিছিলা। অউ তান দুই ফুড়িরে কিতা করাইতা? মার দেওয়াইতা। দুইও ফুড়িও কবি লেখছে তারা। আব্বা মার দেউক্কা, কে পাস। বাপে কয়, "রে বাবা, যেগুরে বলন দিমু, অউ ফুড়ি খুশি অইবো, যারে কম দিমু, ফুড়ি বেজার অইবো।" না, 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 আগামী মাসো কাজী নজরুল সাব আইবা, তাইন মার্ক দিবা নে। নজরুলে অখান কইলা, অখন কিতা চাও? বুলে, "আমার কুন ফুড়ির মার্ক ভালা অখন দেখতায়।" নজরুলে চিন্তা করে, তাইন নিজে কবি, নিজে মার্ক দেয় না, আমার দি মার্ক দেওয়ায়, আমি সে দাওয়াত পাইবার দায়, আমি যেগুরে মার্ক দিমু, অগু খুশি অইবো, আর যেগুরে দিতাম না, অগু বেজার অইবো, না, আমি ই কাম করতাম না। অউ তাইন লেখছইন কবিতার শেষে, "তোমরা দুজনকে আমি কারে বলি ভালো, তোমরা দুজনকে আমি কারে বলি ভালো, বাহারানে গুলশানে নাহারানে আলো।" এগুর নাম নাহার, এগুর নাম বাহার। অউ কইরা আমি কিতা মার্ক দিতাম, তুমি তো বাহার, তুমার ফাইন্যে ফল ফুল তরি তরকারি যে সুন্দর সাজায়, আর তুমি তো নাহার, তুমার আলো না অইলে কুন্তাউ অইতো নায়। আছে নি, বেশ কম আছে নি কেউ? অউ যাও, গিয়া সবাই। বিষয় অইতো নি বা? আওয়ামী লীগ আর বিএনপিও আমরা আশা রাখরাম, আপনারা পয়লাউ ধর্মরে সামনে রাখবায়। জীবন যাইবো, যে ধর্মরে পয়লা মূল্যায়ন করবায়, কুরআন যে মানিলিবায়, জীবন যাইবো, তুমার ক্ষমতা তুমার আত থাকি নিতা না আল্লায়। ধর্মরে করে ফেলে রাজনীতি আগে দিবায়, কে কুন দিন বেইজ্জত অইবায় জানে আল্লায়। অউ যে ঘটনা ঘটছে, আপনে আমি জানি নিলে অইবো করি না। এনএসআই আছে, গোয়েন্দা আছে, জানে নি? না। তে কে করছইন? উজাদ্দিদুল লাইলা ওয়ান নাহার। রাইত আমি বানাই, দিন আমি সাজাই, এক ক্ষমতা হরাইয়া আরক ক্ষমতা আমি আনিয়া যাই। ইতা ক্ষমতা আমার লাখান আর কেউ নাই। অনে আমরার এমপি মন্ত্রী যারা অইবায়, দয়া করি ধর্মরে আগে প্রাধান্য দিবায়, এরপরে যে কুনু কাম করলে বরকত পাইবায়, ইজ্জত পাইবায়, ঠিক না? হাজিরিনে কেরাম, আমি তো শেষ বক্তা, আর আপনারা ওয়াজ হুনতে হুনতে হকলউ তক্তা। অনে ফাল ডিঙ্গাইয়া মাইনষর উপরে কুয়াশা পড়ের, আমি দেখরাম, ইনো বায় পড়রা, ইনো বায় পড়রা। সিনির দায়িত্বে যারা আছো, সিনি লইয়াও, আমি দোয়া করিলাম, আর দোয়ার পরেউ সিনি খাইলিবায়। أستغفر الله، إن الله غفور رحيم. أستغفر الله العظيم الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اغفر وارحم وأنت خير الراحمين. إنك عفو تحب العفو فاعف عني يا غفور يا غفور. হাত জোড়ে মই খুদা হাজিরে দরবার হো, বন্দেগা তেরে মে ইয়া রব মই বড়া বদকার হো। তু সখী সখী তেরা শান হায়, আগর করম করে মই বেড়া পার হায়। আল্লাহ, ভিখারি দুয়ারে খাড়া যেন ভিক্ষা নিব, তুমার দরজার পোষা কুকুর কার দুয়ারে যাব? আল্লাহ, মানুষগুলা ই মহফিলো আইছে একটা মাত্র আশায়, এই মহফিলো আইলে যদি আল্লাহ পাওয়া যায়। আল্লাহ, তুমি আমরার হইয়া যাও, আমরারে তুমার চিরচিনা গুলাম বানাইলাও। তুমি যে নবীর উম্মত বানাইয়া জমিনো পাঠাইয়া দিছো, জীবন গেলে তুমার ঋণ শোধ অইতো নায়। তুমার দরবারো ঋণী রাখি রাখি ইমান দিয়া আমরার বিদায়খান দিলাইবায় আল্লাহ। শয়তানর ধুকা ফিতনা থাকি আমরারে বাঁচাইবায়। ভরা যৌবন লইয়া যে অপরাধ করছি মৌলা, তুমার দয়া ছাড়া পার পাইতাম নায়। সোনার মদিনার দরবারো সালাম পৌঁছাও, মদিনার দরবারে হৃদয় ঘরে বরাবর করিলাও ইয়া আল্লাহ। আমরা যত এতিম আছি, মা নাই, বাবা নাই, তুমি দেখরায়। এই মুহূর্তে আমরার মা বাপরে মাফ না দেওয়া পর্যন্ত যাইও, ই মহফিল থাকি বিদায় দিবায়। আমরার বাচ্চাইন্তরে হেদায়েত নসিব করি দেও, ধুকা ফিতনা রিয়া থাকি আমরারে বাঁচাও। অনেক মানুষে আমরারে তুমার গোলাম বলিয়া বিশ্বাস করিলায়, হাশরর মাঠো চাইও তুমি আমরারে আসামি বানাইবা। আল্লাহ, হাশরর মহামিলন মেলায় কিছু মাইনষরে বিনা হিসাবে মাফ দিলাইবায়, এরার দলো তুমি দয়া করি নামখান লেখিলিবায়। আল্লাহ, তুমি চাইলে দিলাইলে তুমি আল্লাহর অসুবিধা নাই, জগৎ ভরা কত গোলাম পাইবায়। আমরা তুমারে ছাড়িয়া গেলে তুমি ছাড়া আর আল্লাহ নাই। আল্লাহ, আমরারে বাঁচাও, আমরার আলমানরে বাঁচাও, আমরার মা বাপরে বাঁচাও। বেমারি নিয়ামতরে শিফা নিয়ামত দি বদলাও, মন্দ স্বভাবরে বালা স্বভাব দি পাল্টাও। মান কুলমান সব ঢালিয়া তুমার আওলায় গেলাম, ই মহফিলর সালাম সোনার মদিনার দরবারো পৌঁছাও। আল্লাহ, আমরারে ই মহফিল থাকি কুনু চাইলে খালি আতে ফিরাই দিও না। আল্লাহ, কিছু সংখ্যক শ্রমিক অকল মাওলা সিএনজি ড্রাইভার অকলে দোয়া চাইছইন। ইতা বাচ্চাইন্তরে জেহাদি ড্রাইভার বানাইয়া দেও, ইয়া আল্লাহ। আল্লাহ, তুমি তারার রুজির মাঝে বরকত দেও, আল্লাহ। স্থায়ী কুনু মুসিবতো ফালাইয়া অ্যাক্সিডেন্ট করাইও না রে বা আল্লাহ। মানুষে আমরার গেছে দোয়া চায়, মনে করে আমরা কইলে মনে কয় তুমি মানিলিবায়। আমরা ইলা মানুষ নায়, তুমার নবীর তরিকায় থাকায় মাইনষে আমরারে ভাত খাওয়ায়। আল্লাহ, ইতা মাগনা নায়, এমনে নায়, তুমার বিশ্বাসে মাইনষে আমরারে বিশ্বাস করিলায়। আল্লাহ, আমরারে মকবুলিয়ত দান করি দেও, এখলাস দান করি দেও। ধুকা রিয়া ফিতনা থাকি আমরার ইমানরে হেফাজত ফরমাও। আমরার ই মহফিল থাকি কুনু সাইডে আমি এতে ফিরাই দিও না, ইয়া আল্লাহ। আমরার লগে অনেক মা বইনে আল্লাহ আজ কইছইন, ইয়া আল্লাহ, যার জুড় নাই জুড় মাইরা দেও, যার ছেলে সন্তান নাই ছেলে সন্তান দান করি দেও। আল্লাহ, কার অন্তরো কুন আগুন জ্বলছে আল্লাহ তুমার জানা আছে, সব অশান্তিরে দূর করি দেও। আল্লাহ, যারা ঋণদার আছে ঋণ মারার তৌফিক দেও। আল্লাহ, ঋণ নিয়া তুমি আমরারে কবরো যাইবার দিও না রে বা আল্লাহ। মুসলমানরে তুমি কলিমা পড়াইয়া ইমান নসিব করিয়া বিদায়খান দিলাইবা। আল্লাহর ওলি ফুলতলি রহমতুল্লাহি আলাইহির দরবারো সালাম পৌঁছাও। 360 আউলিয়া শিরোমণি হযরত শাহজালাল মুজাররদে ইয়ামনির খাতিরে দোয়ারে কবুল ফরমাও। আল্লাহ, বড় সাহেবর হায়াতো বরকত লাগাও। আল্লাহ, তুমার যত বান্দা অকলর উপরে হক আছে, তামামরে মাফ করি দিলাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.